ఎక్కాలను బట్టి పట్టనందుకు గోడ కుర్చీలేయడం, దొంగిలించిన జామకాయల కాకింగిలి పంపకం, రాయని జవాబులకు మార్కులు కోరుకోవడం, చదవకుండానే పాసవ్వాలని దేవునికి మొక్కడం. నిద్రలేచిన సూర్యుని ప్రశాంత వదనాన్ని పరీక్షించు, రంగులు విరబోసుకున్న ఆకాశ దృశ్యాన్ని వీక్షించు, పచ్చనాకుల చీర కట్టుకున్న ప్రకృతిని పరిశీలించు, మనసును మరిపించే మురిపాలను పరిశోధించు. అమ్మ చనుబాలు కన్న బిడ్డకు చేకూర్చు శక్తి, గురువు ఇచ్చే జ్ఞానం శిష్యునిలో నింపు యుక్తి, కష్టించు చేయు శ్రమ ఫలితమే కలిగించు భుక్తి, ప్రేమతో అందించు సహాయమే అసలైన ముక్తి. ఇంటి పనంతా అమ్మతో భాగిస్తే మిగిలే శేషం సున్నా, బాపు చేసే ఉద్యోగానికన్నా అది ఎన్నెన్నో రెట్లు మిన్న, అన్ని సెలవులకు సెలవిచ్చి చేసేదే అమ్మ ఉద్యోగమన్నా, అమ్మ రాజీనామాతో ఇంట్లో ఇక గందరగోళమేనన్నా. చలి తీవ్రతతో వణుకుతున్న కరెంటు దీపాలు, అమ్మ కౌగిలి దుప్పటి కప్పుకున్న పసిపాపలు, కాలుష్యం కట్టడికై కత్తిపట్టిన హరిత దళాలు, ఆహారోత్పత్తి పాత్రలో గాలి సూర్యకిరణాలు. తన నీడ కోసమే మొక్కను నాటి నీరు పోసి రక్షిస్తాడా మనిషి, తన కడుపు కోసమే పంట పండించేనా రైతన్న నిత్యం శ్రమించి, తన బాగోగులను చూసుకోవాలనే కంటుందా తల్లి కొడుకుని, తన దాహం తీర్చుకోవడానికే ప్రవహిస్తుందా నీలపై జీవనది. మేఘాల దుప్పటితో ముసుగేసిన సూర్యుడు, పిడికిళ్ళ బిగువులో బందీ అయిన చలివీరుడు, అకాల వర్షంతో చిన్నాభిన్నమైన పిట్టగూడు, ఇగంతాకిడితో వణుకుతున్న ముసలి ఈడు. పట్టుదలతో అడుగులను వేయు ప్రగతి వైపు, నిరాశా నదుల కన్నీళ్లకు ఆనకట్టలను కట్టు, ఆశల కాలువలను త్రవ్వి ఉత్సాహాన్ని నింపు, నేలతల్లి సాక్షిగా ధైర్యం పంటను పండించు. పాపాయి పెదవుల్లోంచి పల్లవించే తొలి ముచ్చట్లు, చిటికన వేలు ఆసరాతో వేసే పసిపాదాల ముద్రలు, మూగ గొంతులోంచి రవలించే పాటల చివురులు, అమ్మ కొంగు స్పర్శలా ఎగరేటి జెండా రెపరెపలు. నా మాట వింటూ ఈ వీడియోను వీక్షించిన అభిమానులందరకు నా వినమ్ర ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరి మీ అమూల్యమైన అభిప్రాయాలను
కామెంట్స్లో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేసి ప్రోత్సాహాన్ని అందించండి.